凤儿，凤儿， 婶婶，婶婶，你回来了。 回来了。 婶婶，你怎么到今天才回来？可想死我了。 这座中，除了你凤儿，还有谁想着我回来？ 婶婶。 呀，嫁衣都做好了，莫非快要出嫁了？ 我不知道。 凤儿。 年叔大伯。 年叔大伯。 凤儿，你爹爹在家吗？ 爹爹，年叔大伯来啦。 年叔兄，不知有何吩咐？ 大喜呀，沈家有人来了。 沈家有人来了？ 是堂堂族长沈老太公亲自派来的，赵太公请你即刻过去一趟。 好，好，年叔兄先请，官人随后就到。 爹爹。 儿啊，沈家有人前来，想是商量我儿的成亲之事，你收拾收拾，去去就来。 哈哈哈哈哈！凤儿，你果然要成亲了，婶婶恭喜你了。 婶婶。 快告诉婶婶，这门亲事。哎呀，凤儿。 婶婶。淑女，凤儿，你坐起。快收拾收拾，说不定沈家的人就要上门来呢。凤儿，喏。 婶婶。看他笑了。 哎呀，笑了，笑了。哎，他是谁呀？ 爹爹，这孩子是谁呀？他到底是谁呀？ 他就是你的丈夫。 什么？ 他就是你的丈夫，沈梦瑶。 爹爹，此话当真？ 他胸前怀孕，腰缠未平。 大伯，这到底是怎么回事呀？ 只怪你当初女儿糊涂，犯下了大错啊！那时我与恩公在酒楼攀亲，只合了生肖，原以为他家公子少有，我家芳儿少妻，岂有想乃是丧家之胚，哪曾想，他竟与我家芳儿也成了亲了。太亲， 爹爹，爹爹你是先糊涂后不悔，心色里逃他回家有何故？ 爹爹是千方百计把亲配，怎奈是门前却少阳关路。 飞檐上去寻暖和，姑娘岂肯受罪过？ 这婚事两宗族长当面敲定，约退亲，那族规是三人心是苦。 芳儿，芳儿，你太糊涂了。 你道是忠言早光一动计，家父不着一时苦，我孤来之人在眼前，你怎忍芳儿她从此我苦命这条路。亲，我不要这门亲，我找施恩伯去。 施恩伯已经过世了。事情失焦，只留下这根藤苗了。施恩伯临终之前，留下嘱托，求爹爹不妨就养善待我也。爹爹苦苦哀求，梁宗孚方才答应。你和梦瑶暂且以姐弟相称，待到日后长大成人，再按常规从简完婚。 天！好酒呀，好酒！ 三公，三公。 是你呀。 三叔，你又喝酒啦？ 不喝酒，我做什么？你不知道，三叔我心里苦啊。 年年曾经用一个，看淡人生有几何。为人少见无穿不算苦，独怕心情成这样么？ 什么有几何说着我啊？ 你小孩子家，懂什么？ 可叹我有家可比无家样，有妻如同没老婆。美食里酒一壶，酒一壶。笑里得可怜家国。 三叔，你为什么天天喝得这样醉呀？ 这叫一醉几千愁，万事都脑后。哈哈哈哈哈！来，来来来来，今天三叔我请客，陪你一同饮三杯。来，来来来来来。 三叔，三叔，若被我家姐姐知道，会责怪我的。 姐姐？哦，你说的是芳儿？哈哈哈哈哈哈！ 三叔，这有啥好笑的？ 明明是妻子，偏偏叫姐姐。哈哈哈哈哈哈！ 妻子？啥个叫妻子啊？ 妻子嘛，就是老婆。 老婆？三叔，不许乱讲，不许乱讲。 不许乱讲？那我来问你，你姓什么？ 我姓沈。 那你家姐姐呢？ 姓曹。 同胞姐弟，怎会有两姓？你在哪本书上得到过啊？姐姐。好一个姐姐哟，好一个姐姐哟。弟弟可是身体不适？ 没有。 那可受了先生责打？ 不是的。 遭了同窗欺负？ 也不是的。 既然不受先生责打，也不遭同窗欺负，为何回得家来如此不乐？ 姐姐，我来问你，你究竟是我啥人？ 弟弟，你怎么无缘无故地问出这句话来？ 有人讲，有人讲，你不是我姐姐，是我妻子。 是谁讲的？ 隔壁三叔。三婶，三婶，你就别伤生气一次吧。 凤儿，你哪里晓得？老实告诉你，今日是我最后一次回来。从今之后，我要以天为家，以地为乡，今生这世，永不回来。 三叔，三叔，娘。见过太公。 芳儿，你今日见我，不知为了何事？ 太公啊。城中得气的，反而也若有小道，总算听了我太公劝，几年不要名声好。 太公，这些本是我的分内之事，理应送回。只是昨晚梦瑶回得家来。 梦瑶怎么了？ 还请太公替我做主。 讲。 太公啊。梦瑶她昨晚回家转，她说她姐姐不叫妻子叫，她说小小年纪不要亲，又哭又闹将我闹，常言道，花靠雨露，妻靠夫，还望太公讲公道。 原来是为了此事，太公替你做主就是。起来。 太公，既然梦瑶不愿与我婚配，倒不如…… 太公自有道理。赵谦，去把梦瑶找来。是。芳儿。鸟儿翅膀要腾飞，人儿长大小事情。既然梦瑶已得志，正好立即来成亲。 太公，此事万万不能。 却是为何？ 太公啊！好心未必有好报，孤身独占杨花根，我好比楼上的啄鸟窝，往后的日子难安稳。 因果终究有报应，凡事不必想过分。现在梦瑶不懂事，长大自会有亲门。你好比竹竿挑水后烧柴。晓风还在后半生。旧来之友不长久，破罐再重有恨。谁家姑娘世上多，我愿与她。 怎么样？ 毛竹鞭打两次分。 你说什么？ 我说，我要与她一刀两断。 一刀两断？ 事出无奈，还望太公体恤。 呸！我当你今日陪酒将我敬，原来你雪彩娟也不死心。回去。 太公。 还有什么话讲？ 我有一言恳请。 讲。 公公啊！你说什么？ 望公公救他一命。 此刻，亏我平生如此夸奖于你，原来你也下心不改，从中教唆。你要明白，当初没有我替你做主，哪有你今日安稳的日子？ 太公。安稳的日子，公公，你是枉枉害了我一生啊！ 啊，此话从何说起啊？你讲，你与我讲。 回想当初，日落水呀，家贫家大，抄家门，16岁的姑娘见3岁郎，像一根银针穿我心。好不容易将她抚养大，谁知她恨我苦命眼中钉。谁道我一把手，夜里当盏吹油灯，你也是做官挑水后烧长香火还在后半生。我听你言，从你寻，到如今落一个养孤来。非放人，一腔怨，万不恨，都是你问我怎么一生。今朝你要逼芳儿，我岂能眼看芳儿从做苦命的儿孙啊！的担子，尽管把太公气成这个样子。太公， 贤侄，在，与我将这奸人立即绑至庵堂，休得怀疑，永世不得还俗。 三婶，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 我们要拿你呀！三婶，三婶。 与我跪下！跪下！你且听好，各有各法，各有各规。做女子者，理当三从四德。婚姻之事，自有父母作主，此乃天经地义，从古不变。若违抗族规，屡教不改者，活活处死。 太公，梦瑶来了。 起来。 太公。 梦瑶，过来。 原来是这样。 呀，你不好好想想，当初你跑来之时，还在襁褓之中，是你家姐姐含辛茹苦把你抚养长大，你非但不想好好报答，反而拿话刺伤于她。我来问你，天理何在？良心何存？ 姐姐！ 芳儿，昨晚梦瑶得罪于你，你可以通堂三下，以教将来。 不，我不要打。 且打无妨。 姐姐，昨天是弟弟我的不对，今日你就是将我打死，我也不怪你的。姐姐，你打吧，你打吧，你。 弟弟，我不怪你。 既然如此，还不快扶她起来？ 姐姐。娘，来，去倒杯茶来，给你姐姐赔不是。 哦。 摆在你面前有两条路，一条是好好抚养梦瑶，长大之后出家完婚；一条是执迷不悟，下心不改，活活处死。 一条是好好抚养梦瑶，长大之后出家完婚；一条是执迷不悟，下心不改，活活处死。不，我不走三生这条过来路，我情愿一死，面子也无。 姐姐，姐姐，姐姐。啊！姐姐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 ！你要做什么？我心里想死。姐姐，你不能死，你死了叫弟弟我怎么办？姐姐，你若一定要死，弟弟我跟你一起死了吧，姐姐。 他深深寂寂叫得出，又相思情不忍息。弟弟无子又无才，我怎能害他命归阴？长江东流南西方，看来方而黄连绵。但愿得梦瑶不与那三叔比，我就熬过年冬等来春。弟弟， 姐姐。来，坐。姐姐，你怎么样了？弟弟。 天寒地冻，风雪紧，人问姑娘怎起身？前无春色后无蝶，偏又为这病缠身。 姐姐， 姐姐呀，吉人自有天相助，姐姐你不去就会不康宁，莫道穷途多生路，错到山前路是明。此番承蒙你照应，只恐我奄奄一息难生存。 姐姐， 弟弟你不能跟我受此苦， 姐姐， 还是你人去投奔。 姐姐，姐姐， 姐姐你我出此言，人非草木树无情，18年来你为我保家为我病，患难相伴离开营，但愿今日再难渡，从此生死永不分。 这是为姐分内之事。姐姐，待等风雪过后，容弟弟上街买份药材，给姐姐求医看病。弟弟，姐姐，你在这里稍候，待弟弟去拾些柴来，给姐姐取暖。弟弟，外面风雪甚大，你不要去了。不碍事。弟弟。哦，姐姐，我去去就来。弟弟。弟弟。但愿今生再难渡，从此生死永不分。 这真是河底石头水上坑，弟弟他情从四散同我心。虽说他保我一片家园，我却是有心之人更坚定。果然是竹竿挑水后烧柴，相扶还在你算我18年委屈有指望，倒不如今日与他说真情。夫妻情怎比姐弟情啊，一旦将命又恐弟弟暗伤心。况且是栖身之处非常乐，反害他困上家园更愁闷。读书人用功勤读最要紧。就等他立足有地再将命再将 小姐，就在这里暂避片刻吧。 这位大姐请了。 哎呀，小姐！ 小姐，洛南城失惊了。 喂，什么事啊？你把我家小姐吓了一跳。 只因洛南城携姐姐避难到此，姐姐偶感风寒，无处投宿，可否？ 弟弟。 姐姐。 小姐，我与他素不相识，他…… 雪玉，患难相助，理所当然，还是禀明老爷夫人，再做道理。 是。 好大的风雪呀！啊，夫人。 爹爹母亲。 女儿。 爹爹，此次有姐弟二人，听那弟弟所说，他姐姐避难有病，无处投宿，欲想到我家借宿一夜，未知爹娘可否答应？ 多事之秋，不留也罢。 哎呀，母亲！ 老爷，常言道，救人一命，胜造七级浮屠，不妨问个明白，再做道理。 哎呀，爹爹。 老爷。 好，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 如此问个明白。 雪玉，快叫他们来。 是。喂，落难相公，我家老爷夫人唤你问话。 见过老爷夫人。 不必客气。 姐姐，谢老爷夫人。 这位相公，我看你文质彬彬，想必是个读书之人，但不知你从哪里而来，往哪里而去。又因何落难到此，冒昧动问，尊姓大名？ 老爷。 我居绍兴孙家村，孙梦雅本是我名姓，只为官兵政权难安身，姐弟避难离乡间。 绍兴孙家村人， 正是。 有一位举人名叫孙东川，动问相公可知情？孙东川乃是贾无名。 哎呀，原来是贤侄到此。 怪不得似曾相识，就是人。你父亲原是老夫求知己，久别两地非同心，未知他如今在何处？家父早已命归阴。原来他已离世去，念念以往好遗恨。 老爷，既说是贤侄到此，岂可以礼相待，安顿才是。 夫人说得有理，二位贤侄今日难得相见，从今后安心住在我家，尽可读书养病。 多谢伯父伯母。 女儿，快见过孙家师兄师姐。 是，女儿见过孙师兄、孙师姐。 不，我不姓孙，我姓赵。 怎么，你姓赵？ 伯父伯母，赵家恩姐是先父临终之时，托人将侄儿抱到他家抚养，至义结，我俩虽非同胞，却情同手足。 真是难得，既然如此，快请赵小姐上轿。 姐姐。今日你心事重重回来了。 师兄，师兄明日要上京赴考，小妹今以文房四宝相赠，聊表寸心，望师兄一路平安，早日高中。 师妹厚意，愚兄怎么敢当呀？ 哎呀，师兄何必见外？小姐，望老爷夫人唤我，我先回房去了。哎呀，你先回去吧，我一接客就回。是。此番师兄上京，一定会放过于咸阳东营，一路之上，还要师兄多多照应。 哎，师妹的弟弟现在如同愚兄弟弟一般，沿途侍候理所当然，师妹尽可放心。 如此，受小妹一礼。 师妹礼重了。 师兄，你为何叹气？ 承蒙师伯收留，已有半年，只因我家姐姐病体未愈，此番我乘势上京，心上难安呐。 哎，师兄的姐姐如同小妹的姐姐一般，在家侍候理所当然，师兄只管安心上京。 若能如此，也就了却我心头一件大事，如此师妹请上，受愚兄一拜。 这啥，小妹了。师兄。 师妹。 啊，师兄，你看，窗外雷竹成荫，蝉儿奏鸣，真是好景致哦。 真是好景致呀。 师兄啊。哎呀，不可啊！师妹。你看那女子迎风高空舞，摇曳生辉，摇曳明，非是双儿不成形，怕只怕高低悬殊不相称。 师兄啊，岂不闻伯牙弹琴，谢子音，为什么留子不能折腰吟歌声？若是双儿有真情，论什么高低不相称？比如圆桌， 圆桌， 圆桌窗外冷， 梦呀圆回， 圆回， 梦呀圆回，不留神。 师妹。我这里有个碧玉钏，相赠师妹做凭心。师妹。愿师兄死去早归来，悲伤非永不分，永不分。此番师兄上京，不论中与不中，都须及早归来。 愚兄一定早去早回，免得师妹怨念。 我是说，夫姐姐并未痊愈，你应及早归来，免得芬儿姐姐怨念。 是。 四妹真是个热心人呀。四妹。 啊，姐姐来了， 姐姐。弟弟。 愿师兄一路平安，姐姐小妹告辞了。 四妹，四妹。 姐姐，四妹是替弟弟送行来的。 四妹真好。 姐姐，你。 弟弟，现在虽是炎阳，不久即将秋凉。为姐怕你在外受凉，昨晚特地为你换做一件衣衫，以备急用。 姐姐，你病体未愈，如此操劳，叫弟弟我怎生安心？ 弟弟，你此番上京去功名，为姐我一言难以诉衷情。18年相依同一命，一旦分手心似焚。 姐姐。 18年姐姐恩情从此散，我也难舍两离分。虽说你旧病尚未好，更是我坐立不安常挂心。姐姐呀，分别终有重逢日，但愿你安心养病佳音。弟弟呀，出门不必在家事，为姐不能时时在照应。你饮食起居须得当，衣裳冷暖要留神，三餐为事要专心，不要叫我为姐愁。姐姐我是3月间才早生心，早为你看病一门亲。成功玉山为凭证，他见，绝不负姐姐一片心。讲到弟弟婚姻事。对呀，我要好好梳妆一番，迎接丈夫荣归。含冤今日最难渡，从此生死永不分。从此生死永不分。对呀。我不能害他，我不能害他呀！算今夜来提醒，我与梦阳夫妻名分难变更。人亡花落知方寸，我不嫁弟弟靠何人？赵家香烟早断绝，亡故的父母怎安息？钏儿啊，你孤单冷落十八春，今日成双也该有啪啪啪。我就人定天意从父命，怎遭魔鬼分子完婚。凤冠，凤冠，我要戴凤冠。哑巴，哑巴，我要穿哑巴，我要穿哑巴。要是岳母心上，就小心梦阳大力穿吧。 贤婿，快快请起。 岳父岳母。 老爷，这桩婚事，我们和梦阳谁都愿意，快去问过赵小姐才是。 这个自然，赵小姐已经为母，今日梦阳双喜临门，这个喜讯让她知道，一定也是高兴的。 金枝，快请赵小姐。是。姐姐，姐姐，姐姐。 见过伯父伯母。 快快起来，一旁请坐。 赵小姐，今日梦阳得第荣归，老夫应当向你作道喜了。 这也全靠伯父母的相助，才有今日。 老夫说的还有另一桩喜事。 另一桩喜事？ 赵小姐，你来看，这是什么？ 凤冠，还有呢，金 钱塘上一顶凤冠一块匾，果然是了却心愿在今天。的婚姻大事。 婚姻大事？ 这桩婚事，红娘愿意，老夫也十分满意。但不知赵小姐意下如何？ 这，哎呀，老爷，这桩婚事只要红娘愿意嘛，赵小姐自然愿意的。赵小姐，你说对吗？伯父伯母，这桩婚事，早早海公早就讲过，待等弟弟长大成人，再去完婚。 好，如此夫人，快叫女儿出来见上一礼。 仙女，快扶小姐下楼。 是。爹爹母亲。 红娘女儿，双双过来见过你家姐姐。 姐姐在上，受红娘一拜。 哈哈哈哈！赵小姐，自今日起，我们也该改口叫你亲家姑了。 啥亲家姑？今日乃是黄道吉日，让他们俩在此完婚，也可了却你我一桩心事。 亲家姑，亲家姑， 亲家姑， 姐姐，你可是旧病复发？ 亲家公，今日红娘双喜临门，你应当高兴才是，为何如此模样？ 姐姐，此番弟弟能得高中，全靠姐姐一片养育之恩，为此弟弟在万岁面前详奏一本，万岁嘉许姐姐，正式送办监试官职，得知恩情面额一块，一片于心。 亲家公，此乃万岁亲赐，你快快接便吧。 姐姐。你变女婿？ 不，我不要这种东西。 姐姐，你难道是为了这块匾吗？难道我半世沧桑，这块匾就是我的报应吗？ 姐姐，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 那你到底是为了什么呀？ 姐姐，你究竟为了什么？你一定要讲个明白呀，姐姐。 是啊，亲家母，你还是直说了吧。 姐姐，你有话就快讲吧。是你的亲姐姐。今日里玉扇成双，长诉怨啊，总算我18年没有白养你。 姐姐。 祝你们夫妻恩爱甜似蜜，祝你们烟雨阴森避霜影。祝你们夫唱妇随都纳福呀，祝你们白头到老相顾心。日后生下男和女，叫你娘亲唤你爹。 赵小姐。 一门三代求天伦，金玉满堂在膝前。百年好合龙凤配呀，天长地久。 姐姐。